এলা না গেলে পরে হবে জ্বালা। এ বাবু। বাবু কোটে এলা? বাবা, আসি কম ভেলা। এলা কইলে মোর বিড়ি যাবে সেলসেলে। বুঝি গেছুং ধরছে তোক হাগা। কি? বুঝি গেছুং ধরছে তোক হাগা। নদীর ঘাটত যে পেট করে ফাঁকা। কি করে? মোর পাস পাহে চেংড়া গিলা। ও দেখ তো, মোর পাসলে বডিগার্ড গিলা আছে নাকি? এ, তোর পাসলে কোনো বালতাল নাই রে। সুজাঙে তো রাম ছাগল গিলা নাই। পাস পাহে দেখাং। टूट जाए राजा जी, टूट जाए राजा जी पलंग। হেই, শালা রাম ছাগল গিলা, আইসো। বিশ্রাম। ছাগল গিলা, 20 বছর থাকি সিগারেট চুং এলে বিশ্রাম করছেন তোমা। না, শুরু করো। আরে ভাই, মোক না সেই ধরছে রে, কি কবার আছে, তাড়াতাড়ি কর রে, মোর যাওয়া হয় রে। জাঙিয়ে আছে, জাঙিয়ে থাকবে, জাঙিয়ে ঢাকা ঢাকি। ভোট না দিত যে তোর মাথাত দিমু হাগি। মুই আসুম তো তোমার সাথত, কি? মুই আসুম তো তোমার সাথত। তোমাক ভোট না দিলে মোক ঢুকাবেন জাঙিয়ে তো। কি করে? মোক হাগা। তোমাক করেন না আর মোক জ্বালা। মুই এলা যাম চলিয়া। Bye bye, see you, miss you. टूट जाए राजा जी। কি করে? ইস, ধরছে মোক হাগা। এলা আসলে আরো একটা জ্বালা। কি যে ইচ্ছে করে এলা। কি করে? ও, ডাঙর কর, ডাঙর কর, ধর, ধর। ওই, ডাঙর না। কবার কয়, কবার কয়। আমার চিহ্ন যদি না দেন ভোট, রাতি তোমার পাশে ভোট। এই মালটা অমন কি করে রে? এইটা বোধহয় ওই টেঙ্গে টেঙ্গের ভাইটা রে। শেষ রক্ষাটা আর হইল না। কি করে?